เบิ่งนะครับ เอ้ย อีกนะครับ เบิ่งนะ เดี๋ยว โอ้ เปิดให้พ่อใหญ่แม่ใหญ่เบิ่งก่อน หลายแท้ ทางที่ก่อนมาหนึ่ง จ้ะ พี่ละ ไอ้ที่ทางไก่คือเก็บไปแล้วก่อน เอาอีก น้องหนึ่งเอาอีก โอ้ย เห็น สี่ อุ้ย ดินนี่วิน ขาดสะกากเลยเห็นไหมครับ อีกนะครับ สวัสดีครับผม สวัสดีพ่อแม่พี่น้อง มาพ้อกับน้องหนึ่งกับไอ้วินเนาะจ้า สวัสดีพ่อใหญ่แม่ใหญ่พ่อแม่พี่น้องลุงป้าน้าอาทุกท่านนะครับ สวัสดีเอฟซีทุกท่านนะครับผม วันนี้ก็มาพ้อกับบ้านวินกับน้องหนึ่งในเช้าวันที่ใดน้องหนึ่ง ในเช้าของวันพุธเนาะจ้า ตรงกับวันที่ 9 จ้า เดือนตุลาคม พ.ศ. 2567 จ้า เข้าป่าหาเห็ดคือเก่านะครับ มื้อนี้มาพิกัดป่าหนองแปกนะครับ อยู่ในเขตบ้านหนองแปก ตำบลห้วยข่า อำเภอบุณฑริก จังหวัดอุบลราชธานีนะครับ คาบเกี่ยวกันไปกับป่าหนองจองหนองไฮนี่แหละนะครับ ไปลุ้นกันเบิ่งนะครับ มื้อนี้สิได้เห็ดหยังแหน่ หลังจากเมื่อวานเฮาได้เห็ดปวกอย่างหลายน้องหนึ่งเนาะ จ้ะ นะครับ ไปลุ้นกันเบิ่งครับ ไปจ้า เริ่มต้นเข้ามาก็หม่องจอดรถเลยนะครับ เห็ดหยังน้องหนึ่ง ข่อใหญ่จ้ะ อ่ะ เก็บไปซะก่อนนะครับ ซ้ำพ้อเห็ดปวก กอแดงใหญ่ ตูมเนาะ จ้ะ อีกน้องหนึ่ง อีกน้องหนึ่ง พอแล้วบ่น้องหนึ่ง พอแล้วจ้ะ มา มาบัดนี้ เห็ดปวกกะดอแม่นบ่ แม่น นี่นะครับ ต่อหม่องวานนี่เนาะน้องหนึ่ง แม่นจ้ะ ก็มารอหาแถวเก่าแหละนะครับ ถ้าเพิ่นโผล่ใหม่ไปเรื่อย นี่ครับ มื้อนี้เอาเสียมมานำเนาะน้องหนึ่งเนาะ แม่นจ้ะ เพราะว่าย่ามเพิ่นแหละครับ ก็ใส่อันน้อยๆนะครับ พกมานำเนาะมื้อนี้เนาะ แม่น เพราะว่าเพื่อคล่องตัวในการเดินทางครับ เมื่อวานนี่เป็นโลบ่น้องหนึ่ง แม่นจ้ะ โลกว่าเนาะครับ แม่น แต่เห็ดปวกครับ แม่นเด้อน้องหนึ่ง ขาเพิ่นนะ น้องตัวนั้นถืกแมงกิน เพิ่นกินซะเนาะ จ้ะ นี่ครับ เอาผีอีกเลยดิ เป็นเนี่ย แมงกินเนาะ เมื่อคืนนี่ก็ฝนตกคือกันเลยครับ แม่นจ้ะ ตกก่อนจังสิอากาศเริ่มหนาวบ่จักครับบัดนี้ สังเกตเบิ่งจากใบไม้ใบไหลนะครับ เปียกเนาะ นี่ครับ ตูมไปหนึ่งหนึ่ง จังคุณอีกบ่ แม่นจ้ะ สีมันเป็นปวกฟ้านี่ครับ แม่นครับ ตัวนี้ ทางคนนี้บ่หนึ่งหนึ่ง แม่นจ้ะ เหลืองจัดลัดเลยครับ มีดอกน้อยดอกใหญ่เนาะ แม่นจ้ะ เมื่อวานมันใหญ่เนี่ยอยู่น้อยวินแถวนี้เนาะ แม่น นี่ครับ โอ้ยน้อยวินเนาะ มานำหม่องเก่าก็ได้เนาะ แม่น ปีนี้ออกสากว่าทางอื่นเนาะ จ้ะ ย้ายมาพี้ครับ ดอกก็แม่นเห็ดปวกย่อมเนาะน้องหนึ่ง โคนนี่ครับ แต่ว่าจะเห็ดปวกคือกัน ดึงเลยได้บ่น้องหนึ่ง ดึงเลย ย้ายมาพี้อีก น้ำบ่มีแล้ว อึดอยากแฮงเด้ครับ เห็ดปวกคือกันเนาะ แม่น ดอกน้อยก็ได้ ไป นี่น้องหนึ่ง อึ๊บ มันในไต เบี้ยต้นเชียงใหม่นะครับ เบี้ยน้อยเพิ่นเนาะ หลายแฮงนะครับ เบี้ยน้อยเพิ่น นี่นะครับ ในดงแนวนี้ครับ ก็สิเห็นอยู่แนวนี้ ได้ บ่ ดึงเอาเลย ดึงได้อยู่ ไปแกงได้นะเนี่ย รุ่นนี้แต่ของกินครับ รุ่นงามๆ ส่งให้พ่อแม่พี่น้องเนาะน้องหนึ่ง แม่นจ้ะ พี่ยายนี่สิ งามอยู่ ซูม เพิ่นได้อยู่ในหม่องหกๆ เด้ อยู่ได้วิ่งก่อน ตัวไกลก่อน ตัวไกลก่อน ตัวไกลเจ้าของผู้จิ๋ว นี่ครับ ตูมมันหนึ่งทางก่อน แม่นจ้ะ นี่นะครับ เกรดเอ สำหรับเห็ดปวกขาวดอนั่นเอง แม่นจ้ะ ถ้าเบิ่งตัวจากเมื่อวานสิได้ส่ำใดหน่อยวินเนาะ จะมาหมู่เดียวเมื่อวานได้นี่เนาะ แม่นจะมาเล่มคือเก่าครับ แม่นจ้ะ ทางพุ่นนี่เบิ่งหนึ่ง มาเลยวินมา พี่ พี่นะครับ เอาแฝดสามนี่ก่อน เมื่อวานเลาะบ่ทั่วนะครับ น้องกูเกิลบ่สบายเนาะน้องหนึ่ง เป็นมือเท่าปากเนาะวินเนาะ แม่น ไปหาหมอก็ ไปหาหมอก็หมอบอกว่ารักษาตามอาการเนาะ แม่นครับ ก็ได้เบิ่งเพิ่นตามอาการไปเรื่อยๆ นี่แหละจ้ะ เจ็บปากนะครับ ตามเล็กน้อยเนาะ แต่ว่าก็แยกเพิ่นออกจากหมู่เนาะ ปล่อยไปเล่นนำหมู่เพิ่นว่า เฮวิน อันนี้ก็น้องหนึ่งไล่ไป หม่องใหญ่เพิ่นเอาปีกกายไว้หั่น นี่เด้น้องหนึ่งเอาเนี่ยนี่ เสียดาย วิน เจ้าของเพิ่นเด้อบัด หมดคันบ่น้องหนึ่ง ต้องฟ้าว ต้องฟ้าว ใส่เลย น้องหนึ่งฟ้าวให้บ่ออก โอ้ย เบิ่งติละ งามอยู่เด้เนาะ แม่น มีแต่ดอกงามๆ กำลัง นี่กำลังว่าดอกกำลังงะน้อยวินเนาะ นี่อีกจ้ะ อยู่ข้างในเห็นบ่วินดอกหนึ่งนี่ เอากันเด้อ พุ่นไปเอาทางพุ่นบัดนี้ ยายพุ่นบ่น้องหนึ่ง มาวิน เหี่ยนเหี่ยน เหี่ยนเหี่ยน ฟ้าวไปหาหมู่ใหม่ ใครอยู่เพิ่นบ่เปื่อยเนาะ แม่ โอ้ย บ่เปื่อยดอกวิน กำลังออกเด้เมื่อวานน่ะ ยังดอกแข็งดี งามอยู่ โอ้ย ขายาวคักเนาะ ขายาว กินเหลืองๆ สวดเลยครับ พุ่นน่ะ นี่ คันว่าขายาวเพิ่นบ่ขึ้นมาเด้ มันมีดใหญ่ก็เอามาอยู่ครับ แต่ว่าไว้ในกระเป๋าอยู่รถเพิ่นเนาะ เอามาหลายแบบหลายอย่างแล้วมื้อนี้เนาะ ไอ้วินเนาะ แม่น อุปกรณ์ อีกเด้อหนึ่ง ใช่จ้ะ อุ้ย ดินไอ้วิน เรียบพุ่นน่ะ ขา ดินว่าโลม โลมแฮง งัดแล้วดึงขึ้นเลยเบิ่งหนึ่ง หนึ่งหนึ่ง อันนั้นเอาขาเพิ่นออกได้นี่ ขาไหวบ่ เอาปวก แม่น เพิ่นสิอันนี้ เอามาหลายๆ มันสิบ่เกิดอีกได้ปีหน้า เป็นจีนหนึ่ง อุ้ย นี่ไอ้วิน จังคัก ถืกหม่องละบาดนี่ ตั้งผีอีกเด้อพี่ ใช่แล้วนี่ นี่ไง นี่หกนี่นะครับ มีท่าน้องนึงอีกพี่ อีกหนึ่ง หมู่ใหญ่เพิ่นเฮาเก็บหมู่บ้านนี่บ่ เดี๋ยวเพิ่นหัววิ่ง เดี๋ยวเฝ้า เดี๋ยวเฝ้า เดี๋ยวก็ต้องลุ้นอีกต่อไป ไปเรื่อยๆ นะครับ ตุดขาเพิ่นไว้ อีกนะครับ ขามื้อนี้ก็งามขนาด ขาสักหากเลยหนึ่ง ขาบ่ยาวปานใดเท่าไหร่ ขาอยู่เลิกบ่ยาว แต่ว่าวิดพื้นมายาวอยู่เนาะ จ้ะ ส งสัยเพิ่นส่งขึ้นทางนี้เบิดขาเพิ่น อะไรไปทางไหนน้อง นี่ พี่วิน ครับ งามนะครับพ่อแม่พี่น้อง โอ้ย ใช่เลย ค่ะ ดูวิน วินพอดอง โอ้ ค่ะ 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 เดี๋ยวครับ ไป นี่ ดอกนี้ก็นี่ เอาตัวน่ะ จังจะเปิดใบสะแบงออก ลองดอกนี้เปื่อยหรือว่าน้องนิ่ง เปื่อยดิ แกงได้ แกงได้ เอาตั้งที่บัดนี้ น้องนิ่ง จ้ะ ตรวจจาด ตรวจจาดเลยครับ ฟังเสียง เสียมหะกับทราย ทั้งลมพีกไอ้วิน ตัวงาม เป็นจังได๋ล่ะน้องนิ่ง ลูกงามเลยไอ้วิน เอาอีก น้องนิ่งเอาอีก โอ้ย งานนี้มากหลายไอ้วินเอ้ย จัดให้เลยจ้ะเนี่ย นี่เวิ้งกว้างครับ เอา นี่เด้อ ถอยหลังมาอีก ตัวงามๆ พี่ จ้ะ จังได๋มันบ่ตรงนี้ เปิดเสื้อออกเลยครับ เห็นลูกสวดที่เนี่ยนี่แหละครับ เมนูยอดฮิตนี่แกงมันบ่ตรงนึง โอ้ย แกงก็ได้ แต่มันได้หลายๆ เนี่ย ไปเฮ็ดแหนมแฮงแซ่บเลยครับ แหนมเห็ดปวก ก็ต้มสุกนะครับ โอ้ หรือว่านึ่ง ค่ะ นึ่งแล้วก็ตำกระเทียมใส่เกลือใส่ผงชูรส คือเอาเฮ็ดต้มนี่แหละครับ นี่ตัวอะไรอยู่ นี่สิมีแต่เห็ดหนึ่งๆ อยู่ด้วยกันเนาะ มาเอาดอกตูมเพิ่นดอกหนึ่งอยู่นี่ ใช่ล่ะ ยิ้มก็บ่ได้ได้ยินค่าคือ อ่ะ เอาซ้ำใดเนาะ สิได้รสชาติแซ่บๆ ครับ แหนมเห็ดโคนเพิ่น ใช่เลย แต่ว่าพอสิได้เฮ็ดแหนมดอกครับเนาะน้องนิ่ง แกงก็บ่ แกงกินก็บ่อิ่มครับ นั่นน่ะ นี่ครับ ขายังเนาะ พี่วิน ครับ เฝ้าดอกเดียวงานนี้ นั่นน่ะ ยายเพิ่นบ่น้องนิ่ง หม่องนี้มาคักอีเมลอีพอ เบิ่งนะครับ เอ้ย ครับ เอาหยาบด้วยนี่ งามกว่านี้บ่มีอีกแล้วครับ สำหรับเห็ดปวกขาวดอ หยาบเนาะ ขาหยาบเนาะตัวนี้เนาะ หรือมีบ่น้องนิ่ง มีอยู่ดอก วินเป็นบางหม่อง สำหรับหม่องนี้เด้อครับ หม่องอื่นนี่อาจสิงามกว่านี้เนาะ นี่จ้ะ อุ้ย งามแฮง งามแฮง ใส่กระต่ายนะ หนูหันเอาอยู่นี่นะครับ ย้ายไปพุ่นมาน้องนิ่ง งามแฮง งามคัก อ้าว โอ้ย เป็นคักครับ ถึงแฮงคักกว่าตัวบางหันเด้อพี่ สวยมาแดดเริ่มมาแล้ว มดก็มีได้หนึ่งหนึ่งเร็ว ๆ เคยเห็ดปวกบ่ย่านฮอดมดอยู่แล้ว เบรกใส่กระตามันแน่จะขาว เดี๋ยวน้องมีเบรกเนี่ยเด้อจะขาวหนึ่ง อุ้ย ขายังหนอกตัวนี้ ใหม่ เนียนจ้ะ อุ้ย ฟังเสียงไอ้วิน ปุดๆ เลย ฮากไม้ขาดบ่ อีกนะครับ เดี๋ยว โอ้ เปิดให้พ่อใหญ่แม่ใหญ่เบิ่งก่อน หลายแท้ พี่ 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 เปิดออกซะก่อนเด้อ จั่งเก็บครับบัด จ้า ครับ ก่อนมาหนึ่ง จ้ะ พี่ละ พี่ ทางไกลคือเก็บพี่ละก่อน โอ้ย เสียงอีหยังเนาะ ขาดปุดปัดปุดปัด เอา ปุดปวกกินไป กินตามเพิ่นขายาวหน่อยวินเนาะ คอยดึงขึ้นจ้ะ เพิ่นสิขาด บางเทื่อก็มีฮากไม้ไต่ก็มี งามดีครับนี่ โผล่มาต่อจากเมื่อวานเป็นสายมาเลยนะน้องนิง ใหญ่กว่าเมื่อวานอีกหน่อยวินเนาะ แม่น วิธีหาก็นำหม่องเก่าเนี่ยนี่แหละครับ เป็นสายใหญ่ไปที่ปวกงานนี่แหละน้องนิง จะได้วินเนียนบ่ จัด เนียนเลยนะจ๊ะ จัดเลยครับ จัด คุณน่ะ โอ้ย ขามันติล่ะ อยู่ไหน อยู่ตรงนึงพี่นะ เห็นบ่ ก็เป็น เบอร์แล้วนะครับ เดี๋ยวดึงทีเดียวหน่อยวินเนาะ กินไปดึงเลยนี่ คันอยู่ในเนี่ย เพราะว่าอยู่ในหกแน่ โอ้ย หัวงาม พี่อีกเด้อ จ้ะ เอาเปิดก่อนมาหนึ่ง เอามองทางไกลเจ้าของก่อนคือเก่า ต้นอิหยังเพิ่นเห็นแม่นอยู่ อุ้ย อยู่บ่ขึ้นละ ได้ละตูมเพิ่นหนึ่งนี่ พี่ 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 เอาตูมกูซะนะ ยังแหมเห็นอยู่งั้น นั่นก็แม่นบ่ แม่นบ่เนาะนี่ พุ่นวะ จะมีบาน พี่ทั้งพี่อีกไอ้วิน อ่ะ ฝนมาก่อน เบิ่งที่ไหนนี่เนี่ย อ่ะ เห็นบ่ เห็น ชัดเจนเปลี่ยน บ่แม่น ชัดเจนจิ้มตัว อุ้ย โอ้โห พี่น้อง มันซ่อนแท้จ้าบัดนี้ นี่ดีดอกหนึ่ง เออ นี่เห็ดนี่ เห็นบ่ อ่ะ ชัดเจน จิ้มเหมือนเดิม อุ้ย ขายัง ยังไงดี ขาอยู่ไหนที่ล่ะ คุณน่ะ เบิ่งใกล้ๆ ครับ ลักษณะดอกเพิ่น บุย ย้ายมาเรื่อย ๆ กินเลิกๆ ไว้ เพราะว่า บู ขาเป็นยาวบ่ลุง ขายาวเนี่ย นี่อยู่บ้านนี่ ส่วนลูกได้วินทั้งนั้นอีกสองดอก นั่น เอ้ย ครับ แม่นอันเดียวกันบ่ไอ้วิน มาเกิดผู้เดียว ย่านหมู่แย่งกินสารอาหารกิน ดอกนางดินเพิ่นนี่ อุ้ย ดอกนางดิน อุ้ย ขาเพิ่นอันนั้นตัวนี่ ไอ้วินจนพอ นั่น นี่แหละนะครับ สภาพทางนะครับ สิไปเบิ่งหม่องทางเข้าเมื่อวานนะครับ หม่องน้องหนึ่งเห็นฮอยเพิ่นเอาเก่านะครับ น้องหนึ่งล่วงหน้าไปก่อนแล้วสิเป็นไงนะครับ ผมก็เลาะหา หาเบิดแหละครับ น้ำหมู่นี้ ออกบ่ทันทั่วนะครับ กำลังเริ่มบ่จักนะครับ สำหรับเห็ดปวกอยู่ในป่า ทั้งป่าหนองแปก ป่าหนองจองนี่นะครับผม นะครับ น้องหนึ่งนั่งขูดขาเห็ดถ่าอยู่ เป็นไงน้องหนึ่งโพ่นนี่ แจกมุ่นอุ้ยๆ วินเลย มุ่นแห้งบ่ แม่นจ้ะ ผู้เพิ่นมาเอา เพิ่นมาเบิ่งอีกบ่จัก นี่นะครับ เห็ดมื้อนี้กะ น้องหนึ่งขูดขานี่ อู้ งามอยู่เด้ครับ เห็ดก็เกิดอยู่ข้างทางเนาะ วิน หม่องเพิ่นเอาก็ได้เนาะ แม่น เบิ่งนะครับ แต่ว่าตัวนี้ขี้ซี้อยู่น้องหนึ่งอยู่ลุ่ม แม่นจ้ะ เห็ดเด้อ หรือว่าเพิ่นเอิ้นซันนะครับ ขี้ซัน เอาไปยาเลือยาหยังก็ได้เนาะน้องหนึ่งเนาะ แม่นจ้ะ เป็น ครับ ออกจากนำต้นไม้ธรรมชาตินี่เนาะวินเนาะ แม่นครับ เป็นสีงามแฮงเลยครับ พุ้นนะ สีมรกตเลยนะครับ พุ้น เหลือมยุบๆ เลยนะครับ ตัวนี้เป็นซันสีทับทิมบ่น้องหนึ่ง ไปเลาะอีกจักคราวหน่อยวินเนาะ อ่ะ เลาะเบิ่งอีกจักคราวครับ นี่ พามาเบิ่งโพนหวานนะครับ พุ้นนะ หมุนเบิด นี่ แต่ฮอยเพิ่นเอานะครับ อ่ะ หาเบิ่งอีกจักคราวนะครับ อ่ะ นะครับ บัดเลาะหาเบิ่งเบิดแล้วนะครับ พุ้น เข้าไปฮอดทางในพุ้นนะครับ พุ้น เข้าไปบักไกลหนึ่งนะครับ กะทางหลังผมอีก เลาะเบิ่งนำข้างทาง จนสิฮอดสะพานดิ่งดองแล้วนะครับ อยู่นี่เป็นสะพานเหล็กไปบ้านหนองแปกนะครับ ห่างกันจากนี่ไปกะประมาณ 100 เมตรนี่แหละนะครับ จากนี้ไปฮอดสะพานข้ามห้วยละเมิดนะครับ กะออกจั่งใดดอกนะครับ เห็ดคือบอกแล้วนะครับ เป็นหม่องเป็นบ่อนไปนะครับ นี่หม่องนี้กะโซนนี้กะเห็นหม่องหนึ่ง แล้วกะหม่องเทิงเก็บหม่องหั้นนะครับ ไปครับ ไปเบิ่งผลงานหม่องหนึ่งกันเลยนะครับ พุ้น หม่องหนึ่งนั่งถ่าอยู่นะครับ เป็นจั่งใดน้องหนึ่งมื้อนี้ สุดยอดเลยจ้า มื้อนี้หมานเห็ดปวกเนาะ อ้ายวินเนาะ มีเห็ดกอจักดอก สองดอกเนาะ เห็นไหมครับ เพราะว่าเห็ดกอตอนเข้ามานี่ก็บ่หลายนะครับ จ้ะ นอกนั้นก็เป็นเห็ดปวกเขาดอกเบิดเลยเนาะ อ้ายวินเนาะ แม่นครับ พุ้นนะ พุ้นตาจูปูเลยจ้ะ คักแฮงเนาะ พ้อหมู่หนึ่งเนาะน้องหนึ่งเนาะ แม่นจ้ะ แล้วก็หาไปอีกหม่องเคยออกก็บ่เห็นเนาะ อ้ายวินเนาะ แม่นครับ หม่องเก่าเมื่อวานนี่ล่ะ หม่องเคยได้เคยมานะน้องหนึ่งเนาะ แม่นจ้ะ เอาละนะจ๊ะพี่น้อง สำหรับคลิปมื้อนี้น้องหนึ่งกับอ้ายวินก็พาพี่น้องเลาะป่าคือเก่าเนาะจ้ะเนาะ มื้อนี้ก็หมานสุดยอดเลยจ้ะพี่น้อง เป็นเห็ดปวกเขาดอเนาะจ้ะเนาะ พุ้นตาโจโกเลยจ้ะ มีแต่งามๆ กำลังงะเนาะจ้ะเนาะ กับจูเนาะจ้ะเนาะ คิดว่าสิออกอีกอยู่จ้ะพี่น้อง แต่ว่าจักสิไปออกหม่องใดเพื่อสิหาพ้อเนาะจ้ะเนาะ สำหรับคลิปมื้อนี้ถ้ามักก็อย่าลืมกดไลค์เด้อจ้า ถูกใจอย่าลืมกดแชร์ อย่าลืมกดติดตามน้องหนึ่งกับอ้ายวินนะจ้ะ เพื่อสิบ่พลาดคลิปใหม่ๆ เนาะจ้ะเนาะ ว่าน้องหนึ่งกับอ้ายวินสิพาพี่น้องไปหาอยู่หากินแนวใด หรือว่าหาเห็ดหม่องใดหมายใด พี่น้องก็สิได้ฮู้แล้วก็สิได้เข้าหาเนาะจ้า สำหรับคลิปมื้อนี้ สวัสดีจ้า พ้อกันคลิปหน้าเด้อจ้า เอาล่ะนะครับ พ่อใหญ่แม่ใหญ่ พ่อแม่พี่น้อง ลุงป้าน้าอา เอฟซี ทุกท่านนะครับผม สำหรับการเข้าป่าหาเก็บเห็ดป่าในมื้อนี้นะครับผม วันมื้อนี้ก็ตรงกับวันพุธนะครับ ที่ 9 ตุลาคม 2567 นะครับผม ก็ผ่านไปได้ด้วยดีนะครับ แต้มก็ยังมีความหมานอยู่นะครับ มานำหม่องเก่าก็ยังพ้ออยู่สำหรับเห็ดปวกเขาดอเฮานะครับ ตามลุ้นกันไปเรื่อยๆ นะครับผม เพราะว่าเห็ดของอยู่ในป่านะครับ ส่ำปลาอยู่ในน้ำแล้วนะครับผม หากันพ้อก็พอได้อยู่ได้กิน เหลือกินก็ขายนะครับ ส่ำปลาหาบ่เห็นง่ายก็บ่ได้คือกันนะครับผม ก่อนจากกันมื้อนี้นะครับ ขอขอบบุญขอบคุณทุกกำลังแรงใจจากพ่อใหญ่แม่ใหญ่ พ่อแม่พี่น้อง ลุงป้าน้าอาทุกท่านนะครับผม ขอบคุณทุกการกดไลค์กดแชร์ ขอบคุณทุกท่านที่กดติดตาม ขอบคุณทุกๆ คอมเมนต์ที่ร่วมติชมกันเข้ามาในรายการนะครับผม ผิดพลาดประการใดหรือว่าตอบช้าบ่ทันใจ กราบขออภัยพ่อแม่พี่น้อง ลุงป้าน้าอาทุกท่านไว้นำ อีกอย่างหนึ่งนะครับ ที่ขาดบ่ได้เป็นประจำ ขออำนวยอวยชัยให้พ่อใหญ่แม่ใหญ่ พ่อแม่พี่น้อง ลุงป้าน้าอา เอฟซี ผู้ข้าทุกท่านที่เข้ามารับชมคลิป จงประสบแต่โชคดีโชคหมาน อย่ามีโรคภัยร้ายใดๆ มาก้ำกาย สุขทางด้านร่างกายและก็จิตใจ คิดหวังสิ่งใดขอให้สมความมุ่งมาดปรารถนา ร่ำรวยเงินทอง มั่งมีสุขียิ่งๆ ขึ้นไปนะครับผม สำหรับมื้อนี้ขอกล่าวคำว่าสวัสดีครับ พบพ้อกันมื้อใหม่คลิปใหม่ครับผม